จันทร์ วันก๋าน แล้วก็วันปุ๊ด ในวันอาทิตย์นี้อยู่ตวยกั๋น 1 ชั่วโมง ตี 3 เถิงตี 4 วันจันทร์วันพูกอยู่ตวยกั๋น 2 ชั่วโมง ตี 3 เถิง 5 โมงเจ๊า ส่วนวันก๋านอยู่ตวยกั๋น 1 ชั่วโมง วันปุ๊ดอยู่ตวยกั๋นเกิ่งชั่วโมง วันติ๊ดนี้ต่อจากอาตมาภาพก็เป๋นต้านพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง เป๋นประจ๋ำกู้วันอาทิตย์ ตั้งแต่ตี 4 เถิง 5 โมงเจ๊า ลวดเข้ารายก๋าน ตี 5 เถิง 6 โมงแถมครั้งนึ่ง 6 โมงเถิง 7 โมงก็เป๋นต้านพระอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ส่วนวันก๋านนั้นก็ต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ สบเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง วันปุ๊ดก็เป๋นต้านพระครูสังฆรักษ์ธนอัต รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดลำปูน ก็ขออนุโมทนาบุญ เอา ว่าจะใด สะท้อนเจ้า มันซ้อนกั๋นน่ะ อันนี้ก็สุดวิสัยอาตมานะ สุดวิสัย ตังเพก็ปกติ เดี๋ยวจะได้ อาตมาก็บ่ฮู้ ขอบคุณเน่อ แม่น้อย จะแก้ไขอย่างใด เสียงมันสะท้อน ก็เดี๋ยวก่อนเน่อ ลองแก้ไขผ่อก่อน แสดงว่า ก็มีหยังเหรอ ฟังแล้วก็มีหยังนะแม่น้อย ฟังสัญญาณแล้วนะ เดี๋ยวก่อนเน่อ เช็คระบบผ่อก่อน ผ่อ บางทีมันก็เยียะ ศรัทธาญาติโยมเนาะ แป๋งพ่อง อะหยังพ่อง เยียะกะ บางครั้งบางทีมันก็สุดวิสัยอะ อาตมาก็นั่งอยู่เพ บ่ฮู้ว่าเสียงมันย้อน มันสะท้อนจะใด อันนี้ก็สักเตื้อก็สุดวิสัยเนาะ บ่ฮู้จะแก้ไขจะใด เอา มาไหว้พระกั๋นเหียกำก่อน ถ้าดีแล้วก็บอกเน่อ ถ้าบ่ดีก็บอก จะได้ ถ้าแก้ไขได้ก็จะแก้ไข ถ้าแก้ไขบ่ได้ก็สุดวิสัยเนาะ สักเตื้อญาติโยมก็ฟังแล้วก็บางทีเสียงมีปัญหาก็บ่ได้บอกหื้อสักกำ เอาไหว้พระกั๋นเหียกำก่อนเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบนึ่ง กราบสอง กราบสาม อ้าว ว่าจะใด ไหว้สาเจ้า ดีอยู่แล้วเจ้า ฟังจะดีอยู่แล้วเจ้า อ๋อ ดี เจ้า ฟังอยู่ ดี เจ้า อยู่ปุ้นก้า อยู่ในเวียงปุ้นก้า เวียงป่าเป้าเจ้า อ๋อ มันคนละตี้ เจ้า ตี้เปิ้น เวียงป่าเป้า แม่กันธนีเจ้า ตี้เปิ้นว่าบ่ดีนี่คือตี้เปิ้นฟังตี้ 103 นี่บ่ดาย อ๋อ เจ้า นี่บ่เป๋นหยังเจ้า ตี้อื่นนี่มันเป๋นหยัง เจ้า ตี้อื่นนี่มันเป๋นหยัง เจ้า เจ้า เฉพาะ ไหว้สานะเจ้า เฉพาะคนตี้ฟัง 103 บ่ดาย เจ้า ตี้อื่นก็ดี เจ้า ปกติมันเป๋นหยัง เจริญปอน เมื่อกี้นี้สะท้อนเจ้า แต่บ่าเดี่ยวนี้ดีแล้วเจ้า บ่าเดี่ยวนี้ดีแล้ว สะท้อนขนาด เจ้า แล้วท่านพระครูว่าขอปรับปรุง แล้วก็ตอนนี้ดีแล้วเจ้า อ๋อ ตันใจ๋ดี บ่สะท้อนแล้วเจ้า อ๋อ มันตันใจ๋ดีเนาะ เจ้า สาธุเจ้า ดีแล้วเจ้า กึ๊ดได้ก็ดีเลยว่ะ อ๋อ เจริญปอน เจริญปอน นมัสก๋านเจ้า ว่าจะใด ยายพร เสียงก็ดีลูก ดีก็ตี้อื่นดีหมดนะ เฉพาะตี้เพ ตี้สถานี 903 นี่บ่ดาย ตี้เปิ้นว่าเสียงมันย้อนนะ แต่ตี้อื่นนี่ดีหมดอะ ปกติอะเน่อ ตี้อื่นนี่มีปัญหา 903 นี่บ่ดาย เอาละ ปกติกู้ตี้ละ เอาละ บ่ต้องโทรแล้วเน่อ แสดงว่าอันเปิ้นอันใจ๋จดใจ๋จ่อเนาะ แสดงว่า โอ้ เปิ้นตั้งใจ๋ฟังกั๋นแต๊ลูนี่ อ้าว ฮับปอนกั๋นเสียก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ไหว้พระ ได้ฮับปอนไปแล้ว สบายอกสบายใจ๋ดีแล้วบ่ โล่งอกโล่งใจ๋ดีแล้วเนาะ ขณะนี้สภาพอากาศอุณหภูมิ 18 องศา ขวายมาก็จะหนาวไป ตี๋ 4 ก็ 16 5 โมงก็ 15 6 โมงก็เหลือ 15 องศา ตี้จะหนาวก็จะหนาวประมาณตี๋ 5 เถิง 7 โมงเนี่ย 8 โมง 9 โมงไปก็เริ่มอุ่นขึ้นเรื่อยๆ 20 องศา 21 22 ภาคบ่ายนี่ อุณหภูมิสูงสุดอยู่ตี้ 25 องศา เถิง 28 องศา เวลาบ่ายโมงเนาะ บ่ายโมงเถิงบ่าย 2 โมงนี่นะ เตี้ยงเถิงบ่าย 2 เนี่ย ประมาณ 25 เถิง 28 องศา หลังจากนั้น 4 โมงไปก็ลดลงไปเรื่อยๆ วันนี้ก็มาปะมาปบกั๋นแถมวันนึ่ง ซึ่งตะวานี่ก็ไปงานตานเจดีย์ตี้วัดต่อเฮือ อำเภอแม่แจ่ม ออกวัดไปก็ 7 โมงป๋าย 8 โมง ไปเถิงปู๊นก็ 9 โมงป๋าย 10 โมง จักบึดจักเมื่อก็ฉันเพล ฉันเพลเตี้ยงป๋ายบ่ายโมงเปิ้นก็มีก๋านตั้งขบวนแห่ฮูปหลวงปู่ พระเดชพระคุณหลวงปู่ทอง เหมือนตี้ประจันน่ะนะ เรียบร้อยแล้วก็ เปิ้นก็ทำพิธีบ่ายโมงเกิ่ง บ่าย 2 โมงเนี่ย กว่าจะแล้วก็ 4 โมงป๋าย อาตมาก็ออกจากแม่แจ่มมา ติดรถท่านพระครูกัลยาณปราโมทย์ ตึงไปตึงปิ๊ก มาเถิงวัดก็ 6 โมง 15 ตะวานี่ 6 โมงแลง มาเถิงวัดก็มาจัดรายก๋าน จัดรายก๋าน 6 โมง 20 ตะวานี่ อาตมามีรายก๋านทุกวันเสาร์วันอาทิตย์ อันนี้จัดส่งไปตางปู๊น เวียงป่าเป้า ตางหมู่เฮานี่บ่ได้ยิน เมื่อแลงเมื่อค่ำ เว้นแต่ฟังตางอินเทอร์เน็ต ฟังตางออนไลน์นี่ได้ยินอยู่ หมู่เวียงป่าเป้าเปิ้นก็ได้ยินได้ฟัง ตี้ปู๊น แม่ขจารโมเดิร์นเรดิโอปู๊นนะ ส่วนศรัทธาญาติโยมเฮาก็อยู่ตางจอมตองนี่ได้ยินอยู่ จอมตอง เวียงหนองล่อง บ้านโฮ่ง ตะวานี่ เช็คคลื่นก็ 98.75 ก็ดังไปแถวบ้านทาปู้นลอเนาะ ทากาด ทาหมื่นเข้าปู้น ได้ยินอยู่ ก็พัฒนากั๋นไปกำน้อยกำน้อยเนาะ ไปกำคืบกำศอก ถ้าเฮาไปแบบก้าวกระโดดนี่มันก็อย่างว่าน่ะ ศรัทธาญาติโยมนะ ดังเกินก็บ่ดี บ่ดังศรัทธาเขาก็บ่ได้ยิน ก็เอาครอบคลุมพื้นที่ตี้เฮาเกยได้ยินได้ฟังกั๋น ตี้มันสุดวิสัย มันเกินก๋ำลังเฮา เฮาก็บ่เยียะ อย่างเฮาไปตึกไหน ตึกม็อกสันป่าตอง สันป่าตองก็มีคลื่นอื่นฮับต่อไปแถม เยียะ แดนดินถิ่นล้านนาพ่อง ขวายมาหน้อยก็ของลุงดม เยียะ เลยหางดงไปเข้าในเวียงก็มี 104 ฮับต่อเนื่องไป ขวายมาแถมหน้อย ตี๋ 4 เกิ่งก็ฟังตี้ 101.75 น่านฟ้าเรดิโอ เนี่ย เลยจากนั้นไป ก็ฟังตังเมืองฝาง แม่อาย ชัยปราการ ฟังตี้วัดพระบาทอุดม อันนี้ส่งต่อกั๋นเป๋นทอดๆ ช่วงเจ๊านี้ประมาณเก้าสถานี ตี๋ 3 เถิงตี๋ 5 ถ้าตี๋ 5 ไปก็ประมาณ 11 สถานี เพราะว่ามีตังเมืองน่าน มีตังเวียงป่าเป้า มีตังเมืองลี้ มีตังวัดจันทน์แม่แจ่มเข้ามาสมทบแถม แต่เมื่อค่ำนี่นักหน้อย เมื่อค่ำ 2 ทุ่มไปเนี่ย ประมาณ 15 สถานี 15 สถานีก็จะมีตังแม่สาย เจียงของ แม่จัน เจียงฮาย พะเยา เปาะไปตังน่าน ตังพะเยา ไปตังลำปาง เวียงป่าเป้า ไปตังอื่นตังไก๋ไปนัก เมื่อค่ำแต่อาตมาก็บ่ล้ำได้จัดเหีย 2 ทุ่มนี่นะ จะจัดก็เวลาวันปุ๊ด หลายปุ๊ด หลายคืนแล้วบ่ได้มาจัดเมื่อคืน กู้เตื้อก็ออนไลน์ไปหาพระคุณเจ้าตี้เปิ้นอยู่ต่างประเทศต่างจังหวัด มันเจ็บแอว เวลาอู้ภาคกลางนี่มันบ่แน่นเนาะ มันเก้อๆ เขินๆ จะได้ฮู้ เอาอู้ แต่ว่าวันปุ๊ดนี่เปิ้นก็จะเป๋นธรรมแบบปื๊นเมือง เปิ้นยกเวลาหื้อเลย แต่ปุ๊ดตี้แล้วครูบาอาจ๋ารย์ก็บ่ได้มาสักกำ เนี่ย ศรัทธาญาติโยมต้านตังหลายก็ติดภารกิจอะหยังหลายสิ่งหลายอย่าง เอาละเนาะ มีเวลาแถมประมาณเกิ่งชั่วโมง อู้ไปนักก็ผักบุ้งโหลงเหลง ขี่ม้าเลียบค่าย อู้ไปอู้มาก็บ่เข้าสู่เนื้อหาสักเตื้อ ต่อไปนี้เกิ่งชั่วโมงตี้เหลือนี้ ก็จะอู้ธรรมะในหัวข้อเรื่อง ตวยต๋ามตาง ตวยต๋ามธรรม ตวยต๋ามตาง ตวยต๋ามธรรม นะ นะมัตถุรัตนัตตยัสสะ ขอนอบน้อมแด่คุณพระแก้วเจ้าตังสามประก๋าน รัตนะแก้วเจ้าตังสามประก๋าน ขอความสุขความเจริญในธรรม จงได้บังเกิดแก่ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน เกิ่งชั่วโมงตั้งแต่นี้ไป ก็ขอหื้อหมู่เฮาตังหลายตั้งใจ๋ฟังธรรม เป๋นอาหารตางใจ๋ ตื่นเจ๊าขึ้นมา ได้ฟังธรรมะ เป๋นก๋ำลังใจ๋ ต๋ามหลักกำสอนของพระพุทธศาสนา เปื้อหื้อเกิดประโยชน์ในด้านความฮู้ความเข้าใจ๋ ในด้านก๋านประพฤติปฏิบัติธรรม โดยเฉพาะก๋านเจริญวิปัสสนากรรมฐาน เป๋นเรื่องตี้จะต้องปฏิบัติไปตวย เป๋นเรื่องตี้จะต้องทำความเข้าใจ๋ แล้วก็ปฏิบัติหื้อถูกต้องต๋ามตางต๋ามธรรม ตี้ว่าตวยต๋ามตาง ตวยต๋ามธรรมนั้นก็คือว่า เป๋นไปเปื้อก๋านลด เปื้อก๋านสละ สิ่งตี้เป๋นตุ๊กข์เป๋นโต้ษ สิ่งตี้เป๋นตุ๊กข์เป๋นโต้ษนั้นคืออะหยัง คือกิเลสตี้อยู่ในใจ๋เฮา จ๋นกระทั่งเถิงขั้นตี้ดับสนิท บ่มีส่วนเหลือ ญาติโยมท่านผู้ฟัง ก๋านปฏิบัติ ก็ขอหื้อปฏิบัติได้ถูกต้อง ตรงต่อก๋านละกิเลส บ่ใจ้ปฏิบัติเปื้อจะพอกพูนกิเลส ก๋านปฏิบัติอันใดถ้าเป๋นไปเปื้อก๋านเพิ่มกิเลส คือเพิ่มราคะ โทสะ โมหะ อันนั้นถือว่าเป๋นก๋านปฏิบัติบ่ถูกต้อง บ่ตรงต๋ามธรรม บ่ตรงต๋ามตาง เฮาปฏิบัติก็เปื้อลด เปื้อละราคะ โทสะ โมหะ บ่ใจ้ปฏิบัติเปื้อจะไปเพิ่ม อันตี้เฮาไปปฏิบัติแต๊ นุ่งขาวห่มขาวแต๊ เพิ่มโมหะ เพิ่มความหลง หลงไปในตางตี้เสีย ปฏิบัติธรรมไปก็ขอหื้อถูกหวยรวยแชร์ อันนี้ปฏิบัติเปื้อเพิ่มโมหะ ไปวัดไปวา ไปปฏิบัติธรรมก็ยังขี้โขดอยู่ ปิ๊กไปบ้านก็ยังด่าลูกด่าผัว ด่าลูกด่าเมีย ด่าแมวด่าหมา พะละพะลามไป อันนี้ก็แสดงว่าบ่ได้ลดละ ก๋านไปวัดไปวาไปปฏิบัตินี่ คือก๋านไปลดละ บ่ใจ้ไปเพิ่ม ก๋านปฏิบัติตี้ถูกต้องตรงต๋ามตาง ก็หื้อพิจารณาผลของก๋านปฏิบัติด้วยตั๋วเอง คือก๋านประเมินตั๋วเอง ครูโฮงฮ่ำโฮงเฮียนกา สถาบันก๋านศึกษา เปิ้นมีประเมินภายนอก ประเมินภายใน เฮาบ่ต้องหื้อใผมาประเมินตั๋วเฮาอะ เฮาบ่ต้องหื้อใผมอบใบประกาศ มอบโล่อะหยังหื้อ เฮาประเมินตั๋วเองได้ ว่าสิ่งตี้เฮาลงมือปฏิบัติไปนั้น เฮาปฏิบัติดี เฮาทำถูก ถูกตี้ถูกตาง สิ่งตี้ทำอยู่เนี่ย มันเป๋นไปเปื้อความดับตุ๊กข์ก่อ เฮาก็ต้องพิสูจน์ด้วยตั๋วของตั๋วเอง เฮาทำแล้วทุกวันทุกวันเนี่ย มันบรรเทา มันคลี่คลายความตุ๊กข์ กิเลสเบาบางก่อ ธรรมะตี้ถูกต้อง จะต้องหื้อผลเกิดขึ้นคือ ไปในตางลดละ ในตางลดละในตี้นี้คือก๋านคลี่คลายความตุ๊กข์ เถิงแม้ยังบ่ดับตุ๊กข์สนิท แต่ก็ได้ฮับผลก็คือว่ามันลดลง ราคะ โทสะ โมหะ มันเป๋นกิเลสตี้อย่างหยาบนี่มันลดลง ก็แสดงว่าอันนั้นเฮาปฏิบัติได้ถูกเส้นตาง แต่ว่าเฮายังอยู่ในระหว่างก๋านเดินทางอยู่ ยังบ่เถิงเป้าหมายเตื้อ แม้ว่าเฮาจะเดินทางถูกต้องในเบื้องต้น แต่ก็ยังบ่ได้ป๊น ยังบ่ได้รอด ยังบ่ได้ปลอดภัยเตื้อ บางคนเดินไปเดินไปก็แหว่ออกข้างตางไปอะ ไปหลงกับสิ่งนั้นสิ่งนี้ หลงตาง หลงมัวเมากับกิเลสตี้มาหลอกล่อ สิ่งตี้มาขัดขวาง สิ่งตี้มาเป๋นอุปสรรค บางคนเดินทางไปก็ท้อแท้ท้อถอย บ่ได้ปฏิบัติต่อเนื่องสักกำ ไปเข้าใจ๋ว่าปฏิบัติไปบ่ได้ผลหยัง บ่หันอะหยัง นั่งมันตึงบ่หันหยัง ก็บ่หันหยังน่ะก็ดี บางคนนั่งก็หัน เออ หันน่ะก็ดี ดีตึงสอง บ่หันมันเป๋นอะหยัง บ่หันมันเป๋นอะหยัง จิตเฮามีหน้าตี้ผ่อ บ่ใจ้มีหน้าตี้ไปฮ่วมแสดงตวย แล้วเฮาต้องเข้าใจ๋ แล้วก็ฟันฝ่าปัญหาอุปสรรคนั้นไปได้ ในเบื้องต้นนี่ก็ขอหื้อศรัทธาญาติโยมทุกคน มีความเข้าใจ๋หื้อถูกต้องในเรื่องของก๋านเจริญวิปัสสนา กำว่าวิปัสสนาคือก๋านหันแจ้ง เป๋นความฮู้ความหันแจ้ง เป๋นไปต๋ามความเป๋นจริง เปิ้นฮ้องว่าวิปัสสนา หรือวิชชาหันอะหยัง คือหันฮูปหันนาม หันปรมัตถ์ หันเป๋นไปต๋ามธรรมชาติ หันขันธ์ห้า หันก๋านเกิดดับ หันก๋านเปลี่ยนแปลง หันอนิจจัง ทุกขัง อนัตตา สิ่งตี้เฮาบังคับบัญชาบ่ได้ อันนี้คือหันต๋ามธรรมดาของธรรมชาติ มันเป๋นอย่างอั้น ธรรมชาติต้องเปลี่ยนแปลง เปลี่ยนแปลง อย่างหนาวก็มาฮ้อน อย่างฮ้อนก็มาฝนเนี่ย ตั๋วเฮาก็เปลี่ยนแปลงไปจากวัยละอ่อน มาสู่วัยรุ่น มาสู่วัยหนุ่มสาว วัยทำงาน วัยเฒ่า วัยแก่ วัยชะแลชรา มันเปลี่ยนแปลงตลอดเวลา อย่างเวลานี่ก็เปลี่ยน แต่กี้นี่ตี๋ 2 ป๋าย ตี๋ 2 เกิ่ง ผ่านไป 1 ชั่วโมง บ่าเดี่ยวนี้ตี๋ 3 เกิ่งป๋ายหน้อย มันก็เปลี่ยนแปลงไป เดี๋ยวแหมสักกำตี๋ 4 อาตมาก็ต้องลาไป มันเปลี่ยนแปลงอย่างนี้ ญาติโยมท่านทั้งหลาย คือเฮาบังคับบัญชาบ่ได้ เฮาจะไปหยุด ว่าเฮาขอหยุดตึกอายุเต้าอี้ มันหยุดบ่ได้ เฮาจะหนุ่มอยู่อย่างเก่า มันเป๋นไปบ่ได้ เพราะมันบ่ใจ้ตั๋วตน วิปัสสนาคือเข้าไปหันอย่างอี้ หันต๋ามความเป๋นจริง แต่ตึงวันตึงวันนี้เฮาโดนอุปาทานมาหลอกล่อ บ่หื้อเฮาหัน ถูกอวิชชาคือความบ่ฮู้บัง บ่หื้อเฮาหันเป๋นไปต๋ามความเป๋นจริง ธรรมชาติก็คือจิต คือเจตสิก คือฮูป คือนิพพาน ตี้ว่าเป๋นสิ่งตี้ประกอบอยู่เป๋นชีวิตเฮานี่ก็มีอยู่สามอย่าง มีจิต เจตสิก ฮูป นิพพาน ยังบ่มี ยังบ่เกิดขึ้นสำหรับปุถุชน จะหื้อมีหื้อเกิดขึ้นได้ ก็จะต้องเจริญวิปัสสนาหื้อไปเถิงขั้นโลกุตตระ เถิงจะได้ปะได้ปบ ถ้ายังบ่ได้เถิงขั้นนั้น ก็ได้ขั้นแค่จิต เจตสิก ฮูป นิพพานยังบ่ได้ ชีวิตนี้ก็คือธรรมชาติ ตี้ฮ้องว่าจิต ตี้ฮ้องว่าฮูป ตี้ฮ้องว่าเจตสิก มีเต้าอี้ มีอยู่สามปรมัตถ์ จิตปรมัตถ์ เจตสิกปรมัตถ์ ฮูปปรมัตถ์ แต่คนเฮานี่ผ่อบ่หัน ปากั๋นไปหลงใหลในความตี้บ่จริง หลงใหลไปสิ่งตี้หลอกล่อ บ่หันจิต บ่หันเจตสิก แล้วก็บ่หันฮูป ไปหันเป๋นสัตว์ เป๋นบุคคล เป๋นตั๋วตน เป๋นนั้น เป๋นนี้ เป๋นเฮา เป๋นเขา เป๋นท่าน เป๋นเธอ กลับหันว่าเป๋นของเตี้ยง เป๋นของสวยงาม เพราะว่าบ่ได้มีสติไปหยั่งเอาฮู้ต๋ามความเป๋นจริงของชีวิต ต้านผู้ฟังญาติโยม ก๋านเจริญสมาธิ ก๋านปฏิบัติวิปัสสนา ก็เปื้อหื้อหันธรรมชาติ หันจิต หันเจตสิก หันฮูป กำว่าหันในตี้นี้ บ่ได้หมายเถิงหันด้วยต๋าเนื้อ บ่ใจ้ผ่อกั๋นหันแบบต๋าเนื้อ คือบ่ได้ผ่อหันเป๋นภาพ เป๋นฮูปฮ่าง แต่หันด้วยใจ๋ตี้มีสติ มีปัญญา เป๋นก๋านฮู้หัน เป๋นก๋านเข้าไปฮู้ด้วยจิต ตี้ฮ้องว่าก๋านหันนี่ จิตเจตสิกฮูป ตี้ว่าฮูปนาม จิตกับเจตสิกนี่เป๋นนามธรรมนะ ฮูปก็เป๋นรูปธรรม ฉะนั้นธรรมชาติแต๊ๆ เนี่ย ก็คือฮูปกับธรรมชาติเนี่ย จีวิตก็คือฮูปกับนาม เต้าอั้นน่ะ ตี้เป๋นของจริง ความเป๋นคนเป๋นสัตว์นี่เป๋นเรื่องสมมุติ เป๋นนายนั่นนางนี่ เป๋นต้านพระครู เป๋นต้านมหา เป๋นด็อกเตอร์ เป๋นอะหยังก็จ้างอะ มันเป๋นสมมุติตังโลก แต่ความเป๋นจริงนั่นคือทุกคน บ่ว่าคนสัตว์สิ่งของ บ่ว่าป้อจายแม่ญิง ก็คือฮูปคือนาม นะ ขยายออกมาก็เป๋นขันธ์ห้า ฮูปก็เป๋นฮูปขันธ์ ฮูปขันธ์ นามตึงสี่ ได้แก่เวทนา สัญญา สังขาร วิญญาณ อันนี้ฮ้องว่านามขันธ์ ฮูปก็คือฮูป นามมีสี่ นะ จิตนั้นเป๋นวิญญาณขันธ์ เจตสิกได้สามขันธ์ ก็คือเจตสิกขันธ์สาม คือเวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ อันนี้เป๋นเจตสิก ฉะนั้นเฮาจะเข้าไปฮู้เถิงขันธ์ ก็คือเข้าไปฮู้ฮูปนาม เข้าไปฮู้จิตเจตสิกฮูป เข้าไปฮู้ปรมัตถ์ ถ้าจะใจ๊กำเดียวก็ฮ้องว่าเข้าไปฮู้ปรมัตถ์ สองกำนี้ฮ้องว่าเข้าไปฮู้ฮูปนาม ปรมัตถ์เนี่ยแยกออกมาเป๋นฮูปกับนาม ส่วนนึ่งฮ้องว่าเป๋นฮูปธรรม แหมส่วนนึ่งฮ้องว่าเป๋นนามธรรม ถ้าอู้ขึ้นมาเป๋นห้า ก็ก๋ายเป๋นขันธ์ห้า ถ้าบ่ฮ้องขันธ์ จะฮ้องอายตนะก็ได้ จะฮ้องว่าธาตุก็ได้ ถ้าจัดเป๋นธาตุก็มี 18 ธาตุ จัดเป๋นอายตนะก็มี 12 จัดเป๋นขันธ์ก็ได้ห้า อันนี้อย่างเดียวกั๋นหมด ธรรมชาติอย่างเดียวกั๋นหมด เหมือนกับเฮามีวัตถุดิบ แล้วแต่ว่าเฮาจะใจ๊ไปทำอะหยัง เฮามีหิน มีดิน มีทราย มีปูน เฮามีน้ำเป๋นวัตถุดิบอยู่ เฮาก็เอามาผสมกั๋น เอามาแป๋งตึกแป๋งบ้าน เอามาหล่อเสาหล่อคาน เอามาแป๋งถนน จากนั้นก็มาเป๋นศาลา เป๋นกุฏิ เป๋นโบสถ์ เป๋นบ้าน แต่แยกส่วนตั๋วแต๊นั่นน่ะ บ่ใจ้ฝา บ่ใจ้เสา บ่ใจ้ปื๊นสำเร็จ อันนั้นคือหินปูนทรายตี้มาผสมกั๋น ฉันใดก็ฉันนั้น ปรมัตถธรรมก็มีแต่เอี้ย จิตเจตสิกฮูปเป๋นฐาน ตั๋วเนื้อแต๊เนี่ย ก็คือหินปูนทราย ฉันใดก็ดี ญาติโยม ปรมัตถธรรมก็มีแต่อี้ จิตเจตสิกฮูปนี่เป๋นฐาน ฮ้องเฉพาะตี้จะประกอบเป๋นชีวิต ก็มีจิตเจตสิกฮูป แล้วแต่ว่าเฮาจะฮ้องเป๋นอะหยัง สิ่งสิ่งเดียวกั๋นนี่ฮ้องได้หลายอย่าง อย่างจิตก็หันนี่ ญาติโยมตังหลาย ถ้าว่าโดยขันธ์ ก็ฮ้องว่าวิญญาณขันธ์ จัดเป๋นกลุ่มของกอง ฮ้องว่าขันธ์ เป๋นวิญญาณขันธ์ ถ้าจัดเป๋นประเภทตี้เชื่อมต่อเป๋นบ่อเกิด ก็ฮ้องว่าอายตนะ ก็จัดเป๋นมนายตนะ ก๋านหันนี้จัดเป๋นมนายตนะ ถ้าจัดเป๋นธาตุ ก็ฮ้องจักขุวิญญาณธาตุ ถ้าจัดเป๋นอริยสัจจะ อริยสัจจะมีสี่ คือตุ๊กข์ สมุทัย นิโรธ มรรค ก๋านหันนี่จะเป๋นทุกขสัจจะ หันนี่เป๋นทุกขสัจจะ เป๋นองค์ธรรมของทุกขสัจจะ เป๋นความจริงคือตุ๊กข์ หันนี่เป๋นตุ๊กข์ เพราะว่ามันเกิดดับ ทนอยู่สภาพเดิมบ่ได้ ก๋านเข้าไปก๋ำหนดฮู้สภาพ ฮ้องว่าไปก๋ำหนดฮู้ตุ๊กข์ หันตุ๊กข์ต๋ามความเป๋นจริง คือเปื้อว่าหันแล้วดับไป ก๋ำหนดสภาพหัน แล้วหัน แล้วไปก๋ำหนดมนายตนะ ก๋ำหนดวิญญาณขันธ์ ก๋ำหนดจักขุวิญญาณธาตุ ก๋ำหนดทุกขสัจจะ ก็ฮ้องได้หลายอย่างในสิ่งเดียวกั๋นนี้ ญาติโยมต้านตังหลาย สำหรับผู้ตี้ผ่านก๋านปฏิบัติมาพ่องแล้วก็ปอเข้าใจ๋ หรือต้านตี้เฮียนอภิธรรมมาก็ปอเข้าใจ๋ ส่วนต้านตี้ยังบ่ได้ผ่านก๋านปฏิบัติเลย บ่ได้ลงมือปฏิบัติเลย อาจจะเข้าใจ๋ยากหน้อย แต่ก็ต้องเพียรตี้จะฟังไปเนาะ เนี่ย เฮาบ่ฮู้เนี่ย เพราะว่าเฮาบ่ได้ปฏิบัติ บางทีลงมือปฏิบัติเลย อย่างเฮาฟังกั๋นมาเป๋นชั่วโมงชั่วโมง บ่าเต้าเฮาลงมือปฏิบัติ ถ้าจิตเฮาเข้าเถิงขั้นสมาธิแล้ว เพียง 10 นาที 20 นาที เฮาก็จะเข้าใจ๋ แต่ถ้าเฮาบ่ได้ปฏิบัติ ฟังจะจบชั่วโมงก็ตึงบ่มีประโยชน์ เพราะว่าเฮาบ่ได้ลงมือปฏิบัตินะ ญาติโยมต้านตังหลาย อันนี้ก็ฝากไว้เนาะ ก็เดี๋ยวรอกำเดียวกั๋นเน่อ โอ้ แม่เจ้านี่ ลู่จะจ๋ามหาเมาอะ เดี๋ยวก่อนเนาะ